హలో అండి, అందరూ ఎలా ఉన్నారు? నేను బాగున్నాను, మీరు కూడా బాగానే ఉన్నారని అనుకుంటున్నాను. సో ఇవాళ వ్లాగ్ వచ్చేసి డాగ్ పార్క్ వ్లాగే. మళ్ళీ అంటే ఇవన్నీ డాగ్ పార్క్ డ్రామాస్ అనమాట. సో ఇవాళ నేను డాగ్ పార్క్ లో ఒక పెద్ద బిగ్ యాంగ్రీ ఫెరోషియస్ డాగ్ ని చూశాను. సో ఆ డాగ్ అనేది అన్ని చిన్న చిన్న డాగ్స్ ని అటాక్ చేస్తుంది. ఎవరు ఏమి అనట్లేదు ఆ డాగ్ ని. ఈవెన్ ద ఓనర్ ఆఫ్ దట్ డాగ్ ఇస్ నాట్ డూయింగ్ అ సింగిల్ థింగ్ టు సేవ్ ద అదర్ డాగ్స్ ఫ్రమ్ దట్ బిగ్ డాగ్. సో ఏం చెప్పదలుచుకుంటున్నానంటే, మీ డాగ్ అనేది మీకు ముద్దుగా క్యూట్ గా అని ఉండొచ్చు, కానీ when the dog is becoming a menace to all the other dogs in the surrounding areas, then it becomes your responsibility as the owner of the dog to protect other dogs from that aggressive dog. So ఈ డాగ్ పార్క్ అనేది మీదే కాదు, అందరిది. సో aggressive dog owners, please take care that your dog is not attacking other dogs in the dog park so that we all can enjoy the